Lamsogo North East Tripura channel o ang tongo norokni logi Jasmine Debbarma, tinini Kokborok koktwmarok wngkha. Phasalni horni damchini soti thamchi tamani jorao Sabarmati Express malkhung kolok accident wngkha Kanpuro. 19166 lomborni Sabarmati Express malkhung kolok track o hilik manwi berajakni daratwi lama kasleka phasal horni damchini soti thamchi tamani jorao. O malkhung kolok Varanasini simi Ahmedabado thangmani. Kanpurni simi 11 kilometer hakchal Bhimsen bai kwchar majaro kainichi khotor lama korokha. O jorao malkhungo kasijak jotono muktwi thangmani jora. Hakotorni rail montri Ashwini Vaishnaw obono twiwi saka, kebo kha sitwtwino haikhe beraui tonikhna hinwi. O patimungno twiwi IB tei UP ni naimwthangrok cherwi naituknani chengwi rilaikha. O patimungo malkhung kologo kasajakrok langma chomani eba sak deramani nukjakliya, phiya kaisa malkhung kologo 16 soni slai kwbang borok kajago. Aboni bisingo kainichi khotor lama korogo hinkhe kwbangma borokni langmano chokhamu tei sak derabaikhamu. Jora kahamni bagwi kebo mungsa phano wngliya yokbaikha. Bureau Report, North East Tripura. आसपास के लोग हैं, जब इनको जानकारी मिली कि यहाँ पे इस तरीके से यात्री परेशान हैं और हादसा हुआ है, तो ये अपने घरों से चाय और पानी लेकर ये जो यहाँ पे यात्री हैं, लोग मौजूद हैं। कोई भी हताहत नहीं हुआ है और जितने भी पैसेंजर थे, उनको कुछ बाई रोड हम लोगों ने भिजवा दिए और हम लोगों ने MEMU train plan करके, आप लोगों ने देखा होगा, सब लोगों को यहाँ से निकाल दिया गया है और एक ट्रेन चलेगी कानपुर में, रेक बनाई गई है, इनको गंतव्य स्थल तक। कितने डिब्बे डिरेल हुए हैं, कैसे हुए, कुछ पता चला? ये आप लोग खुद भी साइड पर देख रहे हैं, मैक्सिमम डिब्बे डिरेल हो गए हैं। आगे के इंजन एक डिरेल है, उसके बाद दो कोचेज ठीक नहीं डिरेल हैं, बाकी जो रेल है डिरेलमेंट की वजह से थोड़ा सा रिस्ट्रिक्टेड है, तो उसको हम लोग प्लान कर रहे हैं। ट्रेन को लाने के लिए क्या प्रयास किया जा रहा है? जब तक मीट की जाएगी ट्रेन। अभी हम लोग अपना लेके आए हैं, अभी असेसमेंट हम लोग कर रहे हैं, इसके बारे में फोरकास्ट बाद में। रिलीफ ट्रेन आ रही है? रिलीफ ट्रेन आ ही रही है पीछे, अभी तो हम लोग रिलीफ ट्रेन से ही आए हैं, मेडिकल से। 24 घंटे में चालू हो सकता है यातायात यहाँ पे? हम लोग हो सकता है पूरी कोशिश करेंगे जल्दी से जल्दी चालू हो जाए। जांच कोई कमेटी? जांच कमेटी तो रेलवे का सिस्टम है। सर, वो जांच, डीआरएम है, इसलिए डीआरएम के नजरिए से सवाल पूछ रहे हैं। कानपुर में दुर्घटना का इतिहास है, ये फिर दुर्घटना हो गई है 4 साल बाद, तो इसके लिए कुछ सोचते हैं क्या? नहीं, इस पर देखिए, ऐसा कुछ नहीं है। रेगुलर जो भी निरीक्षण का कार्य होता है, मेंटेनेंस का कार्य होता है, सारा कुछ रेगुलर सिस्टम से किया जाता है। अब ठीक है, इसको कारण क्या हुआ, इसकी इन्वेस्टिगेट किया जाएगा। हर बार एक ही कारण नहीं रहता है। Let us सी कि क्या होता है। प्राइमा फेसी अब अभी जो आवाज़ आई थी, कुछ टकराने की आवाज़ आई थी, बट बाकी डिटेल क्या था, ये इंक्वायरी के बाद ही पता चलेगा। तो ये है, इलाहाबाद कह सकते हैं, क्योंकि that Amtoli thana bai khopjak amchaio Hokutwisa amchaini Sori Debbarmani mangkwthwi mankha. Khoroksa Tiprajwkni mangkwthwi manmano kitingwi amchai gwnangwi tungphlailaijak belai kheno. Patimungno bwtharjaknai hinwi uansuklaijak naimwthangrokno karwi amchaini lukurok. Sawi mankha Amtoli thana bai khopjak Ranir Khamar Sondi Songho Club ganani Krishna Das ni rubber bagano samung khlainai hinwi Dolai hangkorni Hokutwisa amchaini Biswajit Debbarma tei bini bihik Sori Debbarma rubber baganni nukhung khungsao lai thangnai bisik tam romwi tongwi tonglaimani. Aboni bisingo phasal horo Sori Debbarmano bwsai bwtharwi nogo khiklaiwi tonikha. Yagulo bwsaino sak baithang naimwthangrokno tei amchaini lukurokno sawi khnarikha bini bihik sak saisukno thwio hinwi. Patimungni koktwma manwi 4 salni phungo thwinai bukhukni nukhungni borokrok tei naimwthangrok Amtoli thanani OC Ranjit Debnath akosong jotono kuthumwi sogwi baikha. Tei thangwi sogwikha forensic team, Amtoli thanani SDPO Shankar Chandra Das, yang Amtoli thanani naimwthangrok hinkhe Biswajit Debbarmano thanano romwi tlangwi thangkha tei phan khlaiwi koklam swngjagwi tongo hinwi sawi mankha. Naimwthangrok Sori Debbarmani mangkwthwino postmortem khlainani bagwi Hapania sakhamnogo rohorkha. Obono twi Amtoli thanani naimwthangrok mamla snamwi cherwi naitugwi tonglaikha. Postmortem khlaima yagulo sawi manai srai srai khe sabo bwtharkha, phiya jotoni uansukmungno tabuk bwsaini bwkhak yasi surlaijak. মানে কিভাবে হয়েছে ঘটনাটা, কি খবর পেয়েছে? অ্যাকচুয়ালি আজকে সকাল ঠিক 8টা 5-এ আমরা একটা খবর পাই যে একটা অপ্রীতিকর ঘটনা ঘটছে, একটা লোক মারা গেছে। আমরা সঙ্গে সঙ্গে আসি, এসে দেখি যে গলার মধ্যে লিগেচার মার্ক আছে। তো আমাদের সন্দেহ হয়েছে যে এটা মার্ডার হতে পারে। তো সেই মোতাবেক আমরা এফএসএল টিম ডাকি এবং তাদের সহযোগিতা নিয়ে আমরা তদন্ত শুরু করেছি। এখন পোস্টমর্টম হবে, তারপরে আমরা তদন্তে নেমে শুরু করব। আচ্ছা, কি নাম যেন? ওনার নাম সরি, সরি দেববর্মা। বয়স? 30। কে কে থাকতো এখানে এই বাড়িতে? সরি আর সরির হাজবেন্ড, এই দুজনে থাকতো। প্রাথমিকভাবে কি পাওয়া গেছে, মানে কি? মনে হচ্ছে যে ওর হাজবেন্ড এমন কোনো একটা ঘটনা কি দিয়ে, কি দিয়ে করতে পারে? গামছা দিয়ে আমরা যা দেখলাম, ডেড বডির পাশে একটা গামছা দু টুকরা হয়ে পড়ে আছে, তাই ভাবলাম যে এটা দিয়ে। কোনো মানে ধারালো কিছু পাওয়া গেছে? না, না, ধারালো কিছু কোনো আঘাত নেই। আপনারা আটক করছেন কারোরে? আমরা আপাতত তদন্তের স্বার্থে ওনার হাজবেন্ডকে আমরা আটক করেছি এবং জিজ্ঞাসাবাদ করেছি। হাজবেন্ডের কি নাম? বিশ্বজিৎ দেববর্মা। এই জায়গাটার নাম, স্যার? এই জায়গাটার নাম রানী খামার, সন্ধু সংঘ। Udaipurni phwrwngnai bwtharjakmano twiwi Udaipur thanao khadumung phwrwnglaikha rwngswrwngnairok. 8 August salmario Udaipurni Abhijit De mungwi khoroksa phwrwngnai bwtharjakmano sejawi Udaipur thanao khorang tisawi khadumung phwrwnglaikha rwngswrwngnairok. আমরা সবাই জানি আজকে তিনটি বিষয়ের উপর নির্ভর দাঁড়িয়ে আমরা উদয়পুর শহরে বিক্ষোভ মিছিল এবং থানা ঘেরাওর কর্মসূচি আমরা গ্রহণ করেছি। মূলত আমাদের উদয়পুরের শিক্ষক অভিজিৎ দেকে গত 8 আগস্ট মারাত্মকভাবে পেটানো হয়েছে। আমাদের এই উদয়পুরের পল্টি রোডে বিজেপির দুর্বৃত্ত বাহিনী অভিজিৎকে বাড়িতে ডেকে নিয়ে সে জায়গার মধ্যে মারাত্মকভাবে জখম করা পরবর্তী সময়ে গত 10 আগস্ট জিবি হাসপাতালে চিকিৎসাধীন অবস্থায় সে জায়গায় মৃত্যুবরণ করে। শিক্ষককে পিটিয়ে হত্যার প্রতিবাদে আমাদের রাজ্যের উদয়পুর মহকুমার কোয়াইমুড়াতে গত 14ই আগস্ট 16 বছরের নাবালিকা কন্যা সে জায়গার মধ্যে গণধর্ষণের শিকার হয়েছেন। তাছাড়া আরজি কর, কলকাতার আরজি কর হাসপাতালে ডাক্তারি পড়ুয়া ছাত্রী সে জায়গার মধ্যে ধর্ষণের পর খুন করা হয়েছে। এই তিনটি ঘটনাকে নিয়ে আমরা SFI, DYFI, TYF, TUC উদ্যোগে উদয়পুর শহর আমরা বিক্ষোভ মিছিল এবং এই থানা ঘেরাওর কর্মসূচি আমরা সংগঠিত করছি। আমরা মনে করি আমাদের রাজ্যের মধ্যে ছাত্র থেকে শিক্ষক, শিক্ষক থেকে ছাত্রী, সাধারণ জনগণ এই বিজেপির শাসনে ভয়ঙ্করভাবে আক্রমণের শিকার এবং বিজেপির স্বৈর শাসনের বিরুদ্ধে আমরা সমস্ত অংশের জনগণকে প্রতিবাদে সোচ্চার হওয়ার আমরা আহ্বান জানাচ্ছি। আমরা লক্ষ্য করছি যে আমাদের রাজ্যের পুলিশ বাহিনী যারা, যাদের এফিসিয়েন্সি আছে, যারা প্রতিটি ঘটনার সে জায়গার মধ্যে গুরুত্বপূর্ণ ভূমিকা গ্রহণ করতে পারে, তো রাজনৈতিক চাপে সে জায়গার মধ্যে পুলিশ সে জায়গার মধ্যে প্রতিটি ঘটনায় সে জায়গায় যে ভূমিকা গ্রহণ করা উচিত, সেই ভূমিকা গ্রহণ করছে না। তার বিরুদ্ধে আমরা প্রতিবাদ জানাচ্ছি, আমরা আহ্বান জানাচ্ছি পুলিশকে এই ধরনের প্রতিটি ঘটনার সেটা সুষ্ঠু তদন্ত এবং যে সমস্ত বিজেপি দুর্বৃত্তরা এই ঘটনার সঙ্গে যুক্ত, তাদের বিরুদ্ধে আইনানুগ কঠোর ব্যবস্থা গ্রহণ করার জন্য আমরা আহ্বান জানাচ্ছি। যদি সে জায়গার মধ্যে কোনো রকম গাফিলতি থাকে, সে জায়গার মধ্যে আমরা আগামী দিনেও আমাদের এই লড়াই, আন্দোলন, কর্মসূচি আমরা জারি রাখবো, সে প্রত্যাশা আমরা রাখছি। Teliamurani Hawaibari amchaio sikhokrok nogo habai butok khlai manwi khwnwi twlangwi thangbaikha. Teliamura salthang Hawaibari amchaio belai kheno sikokrok tongthokjakmani patimung nukjakha. O sikokrokni yago nukhung khungsani khoroktham thwi bai hor bai ma wngkha. Abo simiya rangchak rijak tei rangrok bebakno khogwi tlangkha sikok bodolrok. কালকে রাত্রে আনুমানিক 2টা নাগাদ আমাদের বাড়িতে চোরে হামলা দিছে, সমস্ত কিছু লইয়া গেছে। চোর না ডাকাত? ডাকাত হইব, তারা তো ড্যাগার ডুগার লই আইছে। পাঁচ ছয় জনের উপরে, প্রায় 10 জন, ঘরো পাঁচজন ঢুকছে, বাকিরা বাইরে আছলো। স্বর্ণের জিনিস, রূপার জিনিস, তারপরে মোবাইল, টাকা সব লইয়া গেছে। তোমরারে মারধর করছে নাকি? মারধর করছে। বাবুর মাথার ভিতরে ড্যাগার দা গাই দিছে, আমার হাতের এই জায়গাতে ব্যথা হয়েছে, মা পায়ে লাথি দিছে, ভাঙ্গা টাঙ্গা। গেছে। মানে কারোর চিনতে পারছো না? না, কারোর চিনতে পারছি না। কারোর সঙ্গে তোমরা শত্রুতা বা এরকম কিছু? না, এমন কোনো তো ঝগড়াঝাটি হয় না আমাদের কারোর সাথে। আমরা দেখবার সুযোগ নাই, সুবিধা নাই দেখবার। কোন এলাকা এটা? এটা পশ্চিম আমিরপুর। পুলিশে জানাইছো নি ব্যাপারটা? হ্যাঁ, পুলিশে। আইছে? জানানো। তোমরা কি থানায় মামলা করবা এই ব্যাপারটা নিয়ে? মামলা করা তো দরকার। কি নাম তোমার, কি নাম? আমার নাম জিতেন্দ্র দাস। আর তুমি, বাবার কি নাম? কৃষ্ণধন দাস। Melaghor sakhamnogo Kolkata RG Kar Medical ni patimungno twi khadumung phunuk-laikha cha salo. Kolkata RG Kar Medical College ni bwrwi sakhamnainino palkhe romphrewi bwtharjakmano kitingwi sejamung phunugwi Melaghor sakhamnokni OPD dogar sowi tonijakha. Kolkatani RG Kar Medical ni patimungno kitingwi Bharat ha kotor kitingwino khadumung phunugwi tonglaimani jora tabuk. Haini bagwi Tripura hasteo bo Sonamura bwkhasteni Melaghor sakhamnogo diporni damchini tamani soti thamchi jorao khorang tisalaikha. Puilao Melaghorni sakhamnokni nurse, doctor tei joto samung khlainairok sakhamnok bwskango kosom bej kanwi khorang tisalaikha. Yagulo Melaghor hatio sejamung phunugwi himbotok khlailaikha. O patimungno kitingwi sakhamnokni ojama sawi khnarikha. Chwng OPD dogar simi sowi emergency hinkhe naiwino tongo hinwi sakha. Chwng chini samungno tangnani thangtini khao kirima hapjak, tangwi hinmale chwng kubui da uananani kwrwi hinwi sawi khnarikha. We want justice! Justice, justice! We want justice! Justice, justice! We আমাদের অ্যাকচুয়ালি আপনারা সবাই জানেন যে কয়েকদিন আগে আমাদের কলকাতা আরজি কর মেডিকেল কলেজে একটা অত্যন্ত বিভিন্ন একটা ঘটনা ঘটে যায়, যেখানে আমাদের একজন ডাক্তার কর্মীকে ওর প্রাণ দিতে হয়। আমরা যারা হাসপাতালে কাজ করি বা ডাক্তার যারা আছি, আমরা অবশ্যই আমরা মানুষের সেবায় নিয়োজিত। আমরা পাবলিক সার্ভিস করে থাকি, মানে মানুষের হেলথের যত্ন নিয়ে থাকি। সেখানে একটা ডাক্তার কন্টিনিউয়াস 36 ঘন্টা ডিউটি করার পরে সে যখন মানে বিশ্রাম নিতে যায়, তার উপরে এরকম পাশবিক অত্যাচার, যার ফলাফল হিসাবে এবং অত্যাচারের পরে তাকে মেরে ফেলা হয়। তো সেখানে অবশ্যই আমাদের পুরো ডাক্তার কমিউনিটির একটা সুরক্ষা নিয়ে প্রশ্ন উঠেছে এবং এই ব্যাপারে পুরো বিশ্ব এটাকে নিয়ে সমালোচনা করছে এবং নিন্দা জ্ঞাপন করছে। আমাদের বিভিন্ন আমাদের অ্যাসোসিয়েশন যেগুলি আছে বা আমাদের entire doctor community এটাকে কন্ডেম করছে এই ধরনের ঘটনা এবং অবশ্যই এটার প্রতিবাদ, তীব্র প্রতিবাদ আমরা জানাচ্ছি। যেহেতু আমরা পাবলিক সার্ভিসে নিয়োজিত আছি, আমরা মানুষকে কষ্ট দিতে চাই না, কিন্তু আমাদের একটা টোকেন প্রোটেস্ট হিসাবে আজকে আমরা ওপিডিটাকে ক্লোজ রেখেছি, যদিও আমাদের এসেনশিয়াল সার্ভিস সব আমরা চালু রেখেছি, যাতে মানুষের কোনো অসুবিধা না হয়, কারণ মানুষকে আমরা কষ্ট দিতে পারি না। কিন্তু এই ধরনের ঘটনা যেন আর ভবিষ্যতে না ঘটে এবং আমাদের অথরিটি এবং অবশ্যই গভর্নমেন্ট যেন এটা এনশিওর করতে পারে যে হেলথ ওয়ার্কার যারা আছে, not only doctors, সেটা যে কোনো ক্যাটাগরির হেলথ ওয়ার্কার হোক, এরা যেন সুরক্ষিতভাবে কাজ করতে পারে, সুরক্ষার সাথে কাজ করতে পারে, সেটার দায়ভার কিন্তু অবশ্যই সরকারের ওপরে, অথরিটির ওপরে, প্রশাসনের ওপরে থেকে যায়। অতএব এইটুকু দাবি রাখছি এবং যেই ঘটনাটা ঘটেছে এটার যেন মানে উচিত ক্রিমিনালদেরকে স্পট করে, এদেরকে ট্র্যাক করে, গ্রেপ্তার করে এদের যেন দৃষ্টান্তমূলক শাস্তি দেওয়া হয়, যাতে করে ভবিষ্যতে আর কেউ কখনো সাহস না করতে পারে এই ধরনের ঘটনা করার, এটা আমরা দাবি রাখছি এবং এই পুরো ঘটনাটা একটা তীব্র প্রতিবাদ আমরা জানাচ্ছি। সেই এন্টায়ার বিশ্বর সাথে, আমাদের পুরো ভারতবর্ষের সাথে, ইভেন আমাদের আগরতলাতেও আজকে র‍্যালি আছে। তো এটার একটা অঙ্গ হিসাবে আমরা এখানে আমাদের এই মহকুমা হাসপাতালে আমরা যারা স্বাস্থ্যকর্মীরা আছি, সেটার প্রতি আমরা একটা দৃষ্টান্তমূলক প্রতিবাদ আমরা জানাচ্ছি। ধন্যবাদ। Bisi kolok romwi nwngjaknai twi kaham ma nwnglaiyakho Mohanpur DWS bai khopjak Rangamura ponchayatni Mohanpur Chabolongni tongkosong lukurok. Bisi 34 romwi kuani twi nwngwi thangwi tonglaijao Mohanpur Chabolongni tongkosong lukurok. Mohanpur bwkhasteni Mohanpur DWS bai khopjak Rangamura ponchayatni Mohanpur Chabolongni tongkosong lukurok kuani twi nwngwi kwbangma siniya nukya bemar bai kusupjagwi tongbaikha. Chongmarini swkang hinkhe montri Ratan Lal Nath o Chabolongno beraiwi naiphuo nwngjaknai twi kahamni bagwi kok salangmani tongo, phiya tabuk sak jora twi kaham ma nwnglaiyakho. Haini bagwi twi kaham sanwi montri Ratan Lal Nathno kobokkha. Kogono tongo, kok rinai se pogwi thangphano kok rijaknairok eba khnanairok hinkhe khao muitu tongrugo. নাই যে আমরা কুয়ার জল আমরা খাই প্রায় 35 বছর হয়ে গেছে এই কুয়াটা করছে। ও, এ কুয়ার জলটা আপনারা খাইছিল 35 বছর হয়ে গেছে? হ্যাঁ। তারপরে এখানে জলের ব্যবস্থা করে দিছে নি? কইরা দিছিল, এরপরে দিয়ে নষ্ট হইছে, এরপরে জানাইছি, এরপরে দিয়ে আর কইরা দিছে না। আপনারা ব্লকে যায় সেটা জানাইছেন নি? ও, সবাই মেম্বার প্রধানরেও জানাইছি। এরা না জানাইছে। তারপরে এখানে জলে বেহাল অসুবিধা চলছে। এমনি কত ফ্যামিলি আছে এখানে? এদিকে হলো চার পরিবার। আর ওইদিকে হলো আছে অনেকজন। এমনি অনুমানে এমনি কত ফ্যামিলি আছে? হইব 60 মতন হইব। হ্যাঁ? 50 ফ্যামিলি তো হইব, 50। জলগুলি আর অন্যখানে পাওয়া যায়? তো এখানে পশ্চিম টিলা আছে, পাওয়া যায়। পাওয়া যায়, এটা কল আছে একটা। এই কল থেকে খায়? এখান থেকেই খাই। তারপরে আপনারা কত মাস ধরে জলের সমস্যা চলছে? ওটা তো অনেক মাস ধরে। আমরা তো কুয়ার জলে খাই তো সব সময়, সব সময় খাই। এটা করে না। আপনারা বর্তমান সরকারকে কি বলবেন? এটা কি বলবো? না, না, আমরা সুযোগ সুবিধার জন্য, জলের সুযোগ সুবিধার জন্য। না, আমরা যাতে সুবিধা, জলের সুবিধার জন্য। দিছিল এটা 1-2 মাস মতো আইছে, নাই, অল্প অল্প জল আইছে একবারে। এরপর বন্ধ। দিছিল, তারপরে বন্ধ হয়ে গেছে। জল দিয়ে হুদ্দা কামে লাগছে না। অল্প অল্প আইছে। এক কলসি জল ভরতে মনে হয় 1 ঘন্টা লাগবে মনে হয়। এরপরে নাই, আমরা খাইই না সাপ্লাই। আপনারা এই এলাকার নাম কি? মনপুর চা বাগান। মনপুর চা বাগান। মনপুর চা বাগান। তারপরে ব্লক কোথায় আপনারা? ব্লক মনপুর। মনপুর পঞ্চায়েত? পঞ্চায়েত এই রাঙ্গাসরা। রাঙ্গাসরা। আপনার নাম? সুমিত্রা মুন্ডা। সুমিত্রা মুন্ডা। এই যে, যেটা কুয়ার জলটা আপনারা খাইতে পারেননি এটি? হ্যাঁ, কিতা করুন? দিন লাগলে তাও মানে ঠিক আছে রে। জল নাই তো করতে, এটাই খাওয়ান লাগবে। মানুষের কলে কলে বোকা দিকে। আপনারা এই এলাকার মন্ত্রী কে? বিপ্লব। না, না, মন্ত্রী কে? মন্ত্রী এই এলাকায়। ও, ইয়ো, রতননাথ। ও। আপনারা এই এলাকায় পানীয় জলের অসুবিধা চলছে, তারপরে আপনারা কুয়া থেকে জল খাইতেছেন। তারপর আগে জলের কানেকশনগুলি দেওয়া আছে? জলের কানেকশন দেওয়া ছিল, এটি তো জল আসছে না, আর এটি নষ্ট হয়ে গেছে মনে হয়, আর আইয়ে না জল। এমনি কত মাস হয়েছে? জল তো পাচ্ছি না মোটামুটি। যেটা জলগুলি পাচ্ছে না। আমরা পাচ্ছি না, 1 বছর হয়ে গেছে। 1 বছর হয়ে গেছে। কেউ বা কারা আয়ে দেখছে? তো জল, আমরা তো কাজে কামে যাই গিয়া, বাড়ি থাকি না, এমনকি আইছে কি না, এটা তার, এটা আমি কইতে পারলাম না। আমরাও যেটা কুয়ার জলগুলি যেটা খাইতেছেন, তারপরে বৃষ্টি বাদল আইলে এই মুড়ার থেকে এই কুয়ার জল বাইরে পড়বে না? হ্যাঁ। কিভাবে আপনারা খাইতেছেন? অসুখ বিসুখ হয়নি? অসুস্থ হয়? কুয়ার জল খাচ্ছি, ওখানে অসুস্থ হয়। কুয়ার জল খাইলে অসুস্থ হয় না? তারপরে কত বছর ধরে আপনারা এখানে কুয়ার জলগুলো খাচ্ছে? আমরা তো প্রায়, মানে, আপনারা ছোট থাকতে খাইতেছেন? ছোট থাকতে। ছোট থাকতে খাইতেছেন। হ্যাঁ। তারপরে আপনারা অভিযোগ করছেন যেটা জলগুলো পাচ্ছে না? অভিযোগ তো আমরা করি না, মা বাবা, গার্জেন। না, না, অভিযোগ যেটা জলগুলি পাচ্ছে না, আপনারা বলছেন নি? হ্যাঁ, এটা তো কোনো আমার মা বাবা গার্জেন তো, আমি তো আমরা কাজে কামে যাই, আমার মা বাবা তো এইসবের কথা করে। তারপরে আপনারা এখানের বর্তমানে সরকারকে কি বলবেন, যাতে জলের সমস্যা সমাধান করার জন্য, জল পাওয়ার জন্য? তো সরকার তখন দিলে তো ভালো হয়। এখন তো সরকার তো দিলে ভালো হয়। আমরা পাচ্ছি না এখন, তাই দেখে না। জলগুলো পাচ্ছে না, না? কিন্তু আমি তো জলে লাইন দেওয়া ছিল, তো জলটা আসছে না। এই এলাকার নাম কি? এটা? হ্যাঁ। এটা হলো মোহনপুর চা বাগান। মোহনপুর চা বাগান। পঞ্চায়েত কোথায় আপনারা? রাঙ্গাছড়া। রাঙ্গাছড়া। ব্লক কোথায়? মোহনপুর ব্লক। মোহনপুর। কত ফ্যামিলি আছে এখানে? এটা ঠিক আমি বলতে পারলাম না। আপনার নাম? আমার নাম? হ্যাঁ। আমার নাম তো গণেশ ছেত্রী। গণেশ ছেত্রী। অসংখ্য ধন্যবাদ। হ্যাঁ? অসংখ্য ধন্যবাদ। Tiago salmario Dolai hangkorni Komolpur Nakasi kamini khoroksa nukhungni hamjwk kwmajak buphani nogo thangmani. Dolai hangkorni Komolpur Nakasi kamini Raju Debbarmani bihik Susmita Debbarma Tiago salmario buphani nogo thangnai hinwi ongkhormani nogo kiphilliya wngwi bwsai bwkrani nogo thangwi naibo maniliya bihikno. Kha khlaijakha bini bagina Suresh Debbarma bai kharwi thangkhna hinwi. Bihikno kwmajagwi bwsai Raju Debbarma thanao bo missing diary khlaikha tei jesa thaio tongwibo nukhungo kiphilwi phainani bagwi kobokkha bihikno. Chwngno ringma karon tini tamni bagwi ring kisa sai khna rwgwi kisa. Nokno ma ringma karon wngkha ani bihik buma song nogo thangmani. Ano sai kalango ang ma bai malai phaikha na, ang sarik khe phai anw. Thik ase thangdi kaham kok se hinwi sakha. Hwnkhe bo sarik sanjam thangkha phaiya, ang bumano phone khaikha. Bo sa chini nogo phaiya. Ano khe ang khoj khaikha ang. Khoj khaimang khaimang manya, hwnkhe koyekjon borokno ani dol bai ang phone khai naikha, bong gusti phone khai naikha. Kwrwi, hwnkhe ang tei dui din ni pore kheno thana thangwi entry ma khaikha ang, bo kwrwi hinwi. Hinkhe tabuk se jora, mane bo jaga ni hik bo jaga tong nwng sai da man? Nwngkhe tamo saimanya, kintu bo sonibar dino nokho, same o chwla bo sonibar dino nokho. Mane boro thana hinwi nokhormani omo? Buma song nogo. Oh, hinkhe buma nok le bo jaga o? Maichang, Mohorani Maichang. Oh, hinkhe je o chala norok nwng tak sama je chala bo dino sonibar o nokni okhorjak, mane o chala ni nok khe bo jaga? Chala nok bo Nakasi para no. Oh. Ang nok bo Nakasi para no. Hinkhe o chala ni bumung sai da man kisa sai khe? Suresh Debbarma. Nini logi song ni bumung khai? Susmita Debbarma. Tabuk sak, mane tabuk sak jora sai da man bo, tabuk ni hik bo jaga tongo borok sai da man, khoj rok mankha. Kisa kisa khanamani buini bukhuk twi o chala Bangalore soikha, hwnkhe ani sonda molang bo baino sogwikha. Hinkhe aboni age kuno nok rogo kuno walai khulai rok to tongo? Kuno kaija taija kwrwi bo ano phungo sai kalango, ang ma song nogo thang phaikha hinwi samani thangkha usuno kok sai kalango, ang to kuno kok saiya. Hinkhe mane bini bwsa rokno kuno twlangnai rok hinwi sa o din rogo? O dino to kuno saliya bo bwsano bo twlangna saiya. Hwnkhe ang bwsa ba nwng narwk tingkha di, ang sarikhe phai hinwi sakha ba ang narwk tingkha ta. Hinkhe nwng tabuk lukurokno tamo kok kwchana muchung nini hik? Lukurokno kwcharo ang bono jekhano nuksu, nogo phaisu hinwi ang bono kwcharo. Nwng tabuk teisa nini logi song phaikhe khe nwng teisa bo bai kaham kwrwng khe nukhung khanai de na tam? Mo to actually to bwsa tongo, omo tamo nainai no. Hinkhe o bwrwini bumung kisa, nini hikni bumung kisa sai khna? Susmita Debbarma. Abo bo thai bai khopjak noni o area? Salma area, Salma PS area. O, para khai? Para Nakasi para. Tinini Kokborok koktwma aswk jora tino, salbrumni Kokborok koktwma naiwi manani bagwi choyawi nai tongdi North East Tripura channel.